주님께서 우리에게 주신 말씀이 우리가 누구인가 이 정체성을 알수록 응답이 온다는 메시지를 전했습니다. 先週神様が私たちにくださった御言葉は私たちは誰なのかという招待制のメッセージです。そしてこの招待制を知って味わうほど答えられるというのがメッセージでした。 우리는 어마어마한 것을 받고 그것을 가지고 있는데도 누리지 못해서 내 생각 내 수준으로 속을 때가 많습니다. 私たちは素晴らしいものを持っているんですが、なかなかそれを見落としてしまって、どうしても自分の目線で物事を考えてしまったり、自分の目線で見える自分の姿に騙されてしまうことが多々あります。 나는 누가 뭐라 해도 하나님의 자녀. ですが、私は誰が何と言っても神様の子供だ。 과거는 다 축복이고 지금 모든 것이 부족함이 없다는 이 믿음을 누리길 바랍니다. 過去はすべて祝福であり、今はすべてを満たされた何一つ足りないもののない存在なんだということを確認して味わってください。 미래는 다 준비되어 있다는 것을 믿기를 바랍니다. そして未来はすべて備えられているということを信じて味わうことを願います。 우리는 하나님의 성전입니다. そして2つ目に私たちは神様の神殿です。 또 우리는 그리스도를 대신한 그리스도의 대사입니다. そして3つ目に私たちはキリストの代わりを務めるキリストの大使です。 저는 지난주에 그런 걸 생각하면서 많은 응답을 받았습니다. 私も先週この3つの招待制を思いながらたくさんの答えをいただきました。 이번 주도 주님께서 또 귀한 말씀을 우리에게 주셨습니다. 今週も神様が大事な御言葉を私たちにくださっています。 그게 언약의 바톤을 가진 교회라는 제목입니다. それが約束のバトンを持った教会というものです。 우리에게 하나님은 절대 누구도 뺏을 수 없는 최고의 것을 주셨어요. 神様は私たちに誰も奪うことのできない最高のものをくださいました。 그거 있으면 이제 승리하는 겁니다. この最高のものを持っていれば勝利します。 그거 없으면요 아무리 내가 많이 배우고 뭘 대단한 것지만은 마귀에게 완전히 비참하게 됩니다. ですがこの大切なものを見落としてしまうと、取り逃してしまうと、たくさんのことを学び、たくさんのものを持って満たされているかのように見えますが、悪魔に完全に倒されてしまいます。 일본 사회를 깜짝 놀라게 한 사건이 북해도에서 일어났었습니다. 北海道で日本全体を驚かせるような事件が起こりました。 정신과 의사 딸이 남자를 호텔에서 죽이고 그 머리를 집에 가져왔습니다. 精神科の医者の娘にあたる女性が男性を殺害し、それだけではなく首を切断して家にまで持ち帰りました。 그 집에서 욕조에다 놓고 얼굴을 다 벗기고 눈을 빼고 입술도 혀도 자르고 그런 정말 엽기적인 일을 했습니다. そして家の浴槽でその切断した頭の皮を全部剥いで、目玉もくり抜いて唇も全部切断してという非常に猟奇的な犯罪をしたわけです。 그 정도가 아니라 그런 것을 하는 것을 부모들로부터 촬영하도록 했습니다. しかも自分がするだけではなく、自分がそれをしている姿を親に撮影するようにしました。 아니 부모가 그걸 말게하고 경찰에 신고하는 건 당연 아니겠습니까? 의사이기 때문에. 그런데도 그걸 촬영했어요. 普通であれば両親はそれをすぐ警察に通報しないといけないでしょう。しかも本人は医者たちであるわけです。なんですが、むしろ娘の言いなりになってその姿を撮影していました。 그 정도 가정이 완전히 마귀에 잡힌 거죠. つまりもう家庭がおかしい状況であることが分かりますね。それぐらい悪魔にとらわれてしまっているわけです。 정신과 의사인데도 완전히 마귀에 잡혔다 이거죠. 本当は人を治す精神科の医者であるわけですが、むしろ完全に自分の方がとらわれてしまっているわけです。 뭐 하나님을 몰라서 그렇습니까? それは何を知らないせいだったでしょうか。 하나님 약속 몰라서 그래요. 神様の約束を知らなかったからです。 마귀의 머리를 깨뜨린 그리스도를 몰라서 그렇습니다. 悪魔の頭を踏み砕いたキリストを知らなかったからです。 누가 그 딸을 그렇게 만들었습니까? 誰がその女性を、娘をそんな風にしてしまったのでしょう。 누가 그런 자녀를 협조하도록 합니까? しかもどこの親が娘がそんなことをしているのを協力するでしょうか。 마귀가 역사하면 엉망이 되는 거죠. ですが悪魔が働いてしまうと到底普通では考えられないようなことをしてしまうわけです。 도저히 인간으로서 이해할 수 없는 일들이 벌어지는 거죠. 到底人間としては理解できないことが起こってしまいます。 그게 바로 사탄의 일입니다. これが悪魔の仕業であるということがよくわかります。 그 사탄의 일을 멸하신 그리스도를 몰랐어요. この悪魔の仕業を打ち壊したキリストを知らないと完全に倒されてしまいます。
또 뭐 필리핀이나 남미 가면 얼마나 교회가 많이 있습니까? またフィリピンや南米に行きますと教会はたくさんあります。 근데요 사실 그 교회가 많다는 나라가 더 지옥 같고 더 마귀 천지예요. ですがそれくらい教会が多いと言われる国であるにもかかわらず犯罪率は高いですし、さまざまな社会問題、そしてもう地獄のような生活をしている人たちもいます。 여자의 그 약속인 하나님의 약속을 몰라서 그렇단 말이죠. それはその悪魔を砕いた神様の約束を知らないからです。 그래서 오늘 우리가 붙잡아야 할 것이 왜 성도들이 교회를 다니면서도 어려움 당하고 교회가 있는데도 문제가 오고 그런가를 또 알아야 합니다. ですから今日の御言葉を通してもしなぜ神様の子供であるにもかかわらず問題があるのか、また教会がたくさんある国と言われているのにどうしてその国に問題があるのか、その理由が分かります。 또 불신자들은 왜 이렇게 착하게 살려고 노력하더라도 열심히 살려고 노력하는데도 이렇게 어려움을 당하는가? また未信者はいい生活をしようと、いい人間として生きていこうと頑張っているにもかかわらずどうして報われずむしろ倒れてしまうのか、その理由が分かるでしょ 그게 하나님의 약속을 몰라서 그런 う。 것입니다. その理由は神様の約束を知らないからです。 그 하나님의 약속을 왜 주어졌는지. 神様の約束はなぜ与えられたのでしょうか。 인간 스스로 해결할 수 없는 문제가 있습니다. 人間には自分では解決できない問題があります。 인간은 도저히 해결할 수 없는 문제를 갖다가 성경은 원죄라고 합니다. 自分ではどうやっても解決できない問題を聖書は現在と言います。 미우라 아요카라는 사람이 크리스찬이었습니다. 三浦綾子という著者がいますが、小説家がいますが、彼女はクリスチャンでした。 이 원죄를 어떻게 사람들에게 알리게 할까 해서 소설로 쓴 것이 빙점이라는 유명한 소설이었습니다. 彼女がこの現在というものをどうやって人々に知ってもらえるのか、それを考える中で書いた著書が氷点です。 근데 사실 빙점이라는 책을 읽어봐도 원죄가 뭔지 몰라요. ですが氷点を読んでみてもいざ現在は何かというのはあまりよくわからないと思います。 의도는 그것 때문에 했지만은 그걸 읽어갖고는 원죄가 뭔지를 모릅니다. 彼女が書いた意図はそうだったんですが、なかなかこの作品を読んだだけで現在とはこういうものなんだとパッとわかる人は少ないでしょう。 원죄가 뭔지를 안다면은 다른 종교는 안 믿어요. ですがこの現在が何かが分かれば他の宗教ではダメだということが分かります。 요즘 우리 교회에 80 먹은 할아버지가 전도 열심히 하는 분이 있어요. 最近福音宣教協会にもう80歳の高齢者でいらっしゃるんですが、とても伝道に熱心な方がいらっしゃいます。 지난주도 오사카에서仙台까지 전도로 오셨어요. 大阪にお住まいの方なんですが、先週も伝道するということで大阪から仙台までいらっしゃいました。 자기는 앞으로 3년 계획을 세워가지고 일본 전국 다 전도하겠다고 지금 하고 自分は 있어요. この先3カ年計画を立てて日本全国を伝道したいということをおっしゃっていました。 왜 그렇게 그런 마음을 먹었냐면 이전에는 열심히 천리교를 믿었습니다. どうしてそれくらい伝道に熱く燃えていらっしゃるのかというと、以前は熱心に天理教を信じていらっしゃいました。 가정 전부가 완전히 천리교에 몰두했어요. もう家庭全体で世帯で天理教に没頭していらっしゃいました。 결과적으로는 이혼하고 뭐 가정이 다 어려운 문제가 많이 생겼죠. ですがその結果家庭は壊れてしまったりさまざまな問題にぶつかってしまいました。 근데 그 딸이 먼저 예수를 믿고는 이 원죄를 설명했습니다. 딸이. ですが娘さんが先にイエス様を信じてお父さんに現在について説明したわけです。 처음 이제 원죄가 뭔지를 알았어요. そして初めて現在が何かを知りました。 그래서 이제 내가 믿었던 천리교 갖고는 도저히 이건 원죄는 해결할 수 없다는 것을 알았습니다. そしてこの現在はこれまで自分が信じてきた天理教では解決できないんだということが分かりま 예수 した。 그리스도만이 이 문제를 해결한다는 걸 た 알았어요. だイエス・キリストだけがこの問題の解決者だと分かりまし 그리고 た。 완전히 사람 바뀌어졌어요. なので完全に変わったわけです。 그리고 살해할 의미와 내가 전도해야 할 이유를 아는 것이죠. そして生きるべき理由、これから先の人生の理由、それが伝道であるということも分かったのです。 그게 원죄가 뭐냐면은 ではその現在とは何でしょうか。 그 스코틀랜드 종교 개혁할 때 만든 그 신조가 있습니다. スコットランドで宗教改革が起こった際に作られたスコットランド信条というものがあります。 신조라는 것은 뭐냐면 이 성경을 어떻게 믿느냐를 정리해 놓은 것을 신조라고 합니다. 信条というのは何なのかというと、この膨大な聖書の内容に対して私たちはこの聖書をどのように見てどのように信じるのかということをまとめて整理したものです。 그게 참 중요합니다. ですからとても信条というのは大事ですね。 근데 스코틀랜드 신조는 더 중요한 것이 한 나라를 100% 한 나라
로마 가톨릭 국가가 100% 프로테스탄트 장로교가 된 나라가 스코틀랜드입니다. そして私たちがスコットランド信条を大事に考えないといけない理由は、このスコットランド信条の信仰を持って、もともとスコットランドは 100% カトリックの国だったんですが、それが 100% プロテスタント長老派に変えられたので、それぐらい力のあるものだ、信仰であるということが分かります。 한 나라가 100% 가톨릭에서 100% 프로테스탄트로가 바뀐 역사는 지금까지 인류 역사에서 딱 스코틀랜드밖에 없습니다. 宗教改革がさまざまな国で起こりましたが、一つの国が丸ごとカトリックから 100% プロテスタントに宗教改革したという国はスコットランドしかありません。 뿐 아니라 그 스코틀랜드 때문에 잉글랜드 밑에 있는 영국도 다 그 영향을 받아서 세계에서 태양이 지지 않는 나라로 바뀌었습니다. それだけではなく、このスコットランドの信仰がイングランドにも伝わり、そしてイギリス全体が変えられて、その後イギリスは太陽の沈まない国と言われるくらいの全盛期を迎えていきます。 그 나라에서 그 스코틀랜드에서 시작된 그 신앙이 미국으로 건너와서 청교도라는 신앙으로 청교도 신자들이 와서 미국을 건국했던 것입니다. そしてこのスコットランドの信条、そしてこの信仰を持っているピルグリムファーザーたちがアメリカに移っていってアメリカを建国していきます。 그렇게 스코틀랜드 신앙 고백이 아주 중요해요. ですからこのスコットランド信条というのがとても大事であるわ 다시 けで 말해서 す。 그 힘이 있단 말이에요. 도대체 뭘 믿었기 때문에 그런 일을 할 수 있었는가? それくらいの力と影響力があったということですね。では一体この信仰がどんな信仰だったので、これくらい力があったのか、私たちは見ていかないといけません。 우리 일본도 한국도 아무리 우상이 많더라도 이렇게 믿으면 바뀔 수가 있어요. 日本も韓国もいくら土着の偶像があったとしても、この信じ方をすれば変えられることができます。 그래서 원주가 뭐냐? ではそのスコットランド信条では現在を何と言っているのかというと、 일반적으로 원죄라고 불리우는 죄를 제가 스코틀랜드 신앙 고백서를 읽습니다. 이 원죄에 대하여 원죄는 일반적으로 원죄라 불리는 죄를 범함으로 말미암아 사람 안에 있는 하나님 형상이 전적으로 훼손돼요. このスコットランド信条ではどう書かれているのかというと、現在によって本来の人間が完全に壊されてしまったと書いてあります。 하나님 형상이 없어졌어요. つまり神の形がなくなってしまいました。 근데 그 사람뿐이 아니라 그 사람의 후손, 즉 아담 때부터 계속 후손 대대로 똑같이 하나님 형상이 없어져 버린 거죠. そしてアダムだけの話ではなく、アダムの子孫代々の人間たちもみんなこの神の形を失ってしまいました。 근데 중요한 것은요, 그 없어진 것으로 원죄로 인해서 어떤 일이 벌어졌냐면은 하나님을 대적하는 사탄의 노예가 됐다는 것이죠. そして神の形が壊れてしまっただけではなく、その結果どうなったのか、神様に敵対するサタンの奴隷になってしまった。これが現在です。 사탄의 노예 생활이란 뭐냐면 자꾸 죄를 짓는 일을 하는 거예요. ではサタンの奴隷はどんな生き方をしますか？罪を犯して罪に仕える生き方をします。 즉 하나님이 가장 싫어하는 무상 숭배를 각성하는 거예요. そして罪の中の罪、神様が一番嫌う偶像崇拝を誰もが本能的に当たり前のようにするわけです。 누가 시키지 않는데 어릴 때부터 무상 숭배하는 겁니다. 誰かさせて強いているわけでもないのに、子供の時から当たり前のように偶像崇拝をしているでしょう。 그래서 그 결과로 영원한 생명, 영원한 사명 속에 계속 멸망받습니다. その結果、永遠の死の中で滅びることになってしまいました。 그게 원죄라는 것이에요. これが現在であると捉えています。 원죄라는 것은 사탄의 종이 되어서 죄를 짓고 지옥 가는 것이다라고 말하는 원죄를 명확하게 말한 그 신조는 없어요. 여기밖에. この現在というのは罪を犯して悪魔の奴隷になり、その結果永遠の死の中にとどまる。これをこれほど明確に分かりやすくまとめた信条はこのスコットランド信条ほどのものはないでしょう。 그래서 인간에게 구원하시기로 하나님 약속을 주셨다. そんなどうすることもできない現在の中にいる人間を救う約束を神様がくださいました。 어떤 하나님 약속에 대하여 それが神の約束についてという章で書いてあります。 그게 4조인데 그게 중요합니다. 第4章なんですが、とても大事な内容です。 사람이 두렵게도 불순종하여 하나님을 멀리하고 있을 때 하나님은 아담을 다 찾으시고 그의 이름을 부르시며 죄를 책망하시고 선고하셨으나 마침내 그에게 여자의 후손은 뱀의 머리를 상하게 할 것이라는 아주 기쁜 약속을 하셨음을 우리는 믿는다. 즉 그의 후손이 마귀의 일을 쳐부술 것이라는 약속이 있었다. 人間の堕落の後、神は女の子孫が蛇の頭を打ち砕くという喜ぶべき約束、つまり女の子孫が悪魔の仕業を打ち破るという約束を人間に与えた。
하나님의 약속을 성경이라고 해요. 神様の約束は聖書と言われま 그래서 す。 구약 성경, 신약 성경이라고 해요. ですから旧約聖書、この約の約というのは約束の約ですね。新約聖書もそうです。 하나님 뭘 약속했냐? では神様は何を約束されたのでしょうか。 뱀의 머리를 상할 여제 후손을 약속했어요. このサタンを打ち砕く、蛇の頭を打ち砕く女の子孫を約束されました。 인간을 멸망시키는 존재가 마귀이기 때문에 人間を滅ぼす存在がこのサタンだからです。 마귀를 멸해야만이 우리가 인간이 구원받기 때문에 このサタンを打ち砕いてこそ私たち人間は救われるからです。 왜 저 가정은 자꾸 이유 없이 막 어려운 재앙이 닥치는가? どうして私の家庭に何のわけもなくわけのわからない災いが押し寄せるのか。 마귀가 그렇게 멸망시키는 거예요. サタンがそのように滅ぼすわけです。 우상숭배 자꾸 시켜서 멸망시켜요. 偶像崇拝をさせて滅ぼしていきます。 착하다고 되는 게 아니란 말이죠. これは善良であるからといって免れるものではありません。 우리는 뭐 불교를 믿으니까 우리는 천주교를 믿으니까 안 되는 거예요. いや、うちは仏教だから守られます。天理教だから守られます。そんなことはないわけです。 여자의 후손으로 오실 그리스도로만 마귀를 멸하실 수 있어요. 女の子孫として来られる、すなわちキリストだけがこのサタンの仕業を打ち破ることができます。 그게 성경의 약속이에요. これが聖書に書いてある神様の約束です。 그래서 우리가 이 약속을 아느냐 모르냐 私たちがこの約束を知っているかどうか、 거기에 전부가 달려 있어요. ここに全てがかかっています。 그래서 하나님의 첫 번째 대지입니다. 하나님의 약속은 ですから一番、神様の約束は 여자의 후손이다. 女の子孫です。 창세기 3장 15절의 말씀입니다. 創世記3章15節です。 그래서 창세기 3장 15절 말씀을 원색 복음, 오리지널 복음이라 이렇게 말합니다. ですからこの創世記3章15節こそを原色福音、オリジナル福音と言います。 여자의 후손이 뱀의 머리를 상할 것이다. 女の子孫が蛇の頭を踏み砕く。 이것을 하나님이 첫 번째 아담에게 주었어요. この約束を神様は最初にアダムに与えました。 아담이 자기만 가지고 있으면 절대 안 되죠. 전달해야죠. アダムが自分だけ握っていてそれで終わってはいけませんね。伝えないといけません。 모르면 마귀에게 멸망받으니까. なぜならこれを知らないとどうしようもなく悪魔に滅ぼされてしまう 이걸 からです。 알면은 구원받고 승리하니까. ですがこの約束を知って信じていれば救われて勝利するからです。 그걸 아브라함이 자꾸 아들들에게 이 아벨에게 셋에게 전달했단 말이죠. アダムはこの約束を自分の息子に子孫たちにアベルにセツに伝えていきました。 그리고 전달하기 때문에 바톤이라고 제가 예를 들었으면 바톤. このように伝えていくものなので受け継がれていくものなのでバトンであると表しています。 아무리 니네기 달리기를 열심히 해도 바톤 없이 달리면 그 실격이죠. リレーというのはいくら自分が速く走ったとしてもバトンを受け継がずに走ったらそれは失格でしょう。 바톤 없이 달리는 리레이 하는 것은 완전히 꼴찌예요. バトンなしでいくら一番先にゴールインしたとしてもそれはビリになってしまうわけです。 신앙생활 바톤 가지고 달려야 합니다. 信仰生活も一生懸命走ればいいというものではなくバトンを握って走らなけ 그 ればなりません。 바톤을 아브라함이 노아에게 전달했단 말이에요. 노아에게. このバトンをアダムはノアに伝えまし 또 た。 노아는 또 계속 전달해가지고 또 아브라함에게. ノアも子孫代々伝えてアブラムが受け継ぎ 또 ます。 아브라함은 또 계속 전달해가지고 다윗에게. アブラムもどんどん伝えていきダビデが受け取ります。 근데 이게 이 바톤이 정말 중요하다. 가장 확실하게 알았던 사람들이 노아나 아브라함이나 다윗이었어요. そしてこの約束がいかに大事であるかそれを確実に分かっていたのがノアやアブラムやダビデでした。 이런 사람이 구약에는 주인공이었어요. そして旧約聖書の主人公はどんな人が主役になったのか。契約のバトンの大事さを知っている人たちが主役になったわけです。 아브라함이나 다윗이가 뭐 아주 인격이 훌륭하고 대단한 머리가 좋아서 하나님이 축복한 것이 아니라 바톤을 가지고 있기 때문에. アブラムやダビデがなぜ祝福されて用いられたのか、それは彼らが優秀だからとか素晴らしい人格だからとかではなく神様の約束を掴んでいたからです。 왜 여러 민족이 있는데 하필이면 구약에는 유대인들을 중심으로 하나님의 역사를 만들어 またい 갑니다. ろんな民族があるのにどうして神様はユダヤ民族を選んで旧約時代を動かしていかれたのでしょうか。 유대 민족에게 바톤을 줬어요. ユ 하나님. ダヤ民族が契約の約束のバトンを持っていたからです。 그러니까 그 엄청난 지구에서 조그마한 나라가 주인공이 됐어요. ですから地球全体の面積からするとユダヤ人、イスラエルというのは小さなものに過ぎませんが用いられて主役として用いられたわけです。 아브라함이 너는 복의 근원이다. アブラムが言われ 아브라함에게 まし 너는 た。 복이다. あなたの名は祝福となる。
왜 그렇습니까? なぜそうなのでしょう。 파톤을 가지고 있으니까. アブラハムが約束のバトンを持っていたからです。 너를 축복하는 자를 내가 축복하고 너를 저주하는 자를 내가 あ 저주하리라. なたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。 왜 바톤을 가지고 있기 때문에. なぜでしょう。アブラハムがバトンを持っていたからです。 훌륭해서가 아니라 바톤을 가지고 있기 アブラハ 때문에. ムが立派だからではなく、神様の約束のバトンを持っていたからです。 네 후손을 통해서 이 대적의 문을 얻게 あ 할 なたの 것이다. 子孫を通して敵の門を勝ち取る。 여기서 후손이란 말은 복수가 아니라 단수입니다. ここで 항상. 言うあなたの子孫の子孫は複数形ではなく単数形です。 왜 다윗이 그 최고의 왕이 됐습니까? また、なぜアブラハムも最高の王になったのでしょうか。 이 바톤을 다윗은 이 중요하다는 걸 알았어요. ダビデはこの約束の重要性をよく知っていました。 그러니까 다윗을 이길 적이 없는 거죠. なので、このダビデにかなう者がいなかったわけです。 내가 믿는 분이 바로 마귀를 멸하실 왕이다. 私の信じているこの方は唯一悪魔を打ち砕く誠の王だ。 인간을 멸망시키는 마귀를 멸하시는 왕이다. 人間を滅ぼす悪魔を打ち砕いた誠の王だ。 그러니까 다윗은 최고의 왕 중의 왕이 돼요. この約束をしっかりと掴んでいたので、ダビデは王の中の王になりまし 그래서 た。 아브라함과 다윗의 자손 예수 그리스도. ですからイエス様を称するときこう言われます。アブラハムの子孫、ダビデの子孫、イエス・キリストと。 마태복음 1장 1절의 말씀입니다. マタイ1章1節の御言葉です。 그래서 그 여자의 후손이 드디어 이 땅에 오셨습니다. この約束されてきた女の子孫がいよいよこの世に来られました。 누굽니까? その方が誰ですか？ 마호메트입니까? ムハンマドですか？ 공자입니까? 아니에요. 孔子ですか？違います。 바로 예수 그리스도란 말이죠. その方はすなわちイエス・キリストです。 예수 그리스도만이 여자의 후손 마귀를 멸하시는 왕이세요. イエス・キリストこそがこの約束の主人公、女の子孫であり悪魔を打ち砕く誠の王です。 그럼 예수님은 우리 땅에 여자의 후손으로 오셨는데 본인이 그 분이라는 것을 사람들에게 알려야 할 거 아니겠습니까? イエス様は女の子孫として来られました。いよいよこの約束の主人公が来られたんだということを人々に知らせないといけませんね。 그래서 많은 3년 동안에 많은 기적 표적을 보여주셨어요. ですから3年間ご自分がそうであるということをたくさんの奇跡や印を通して表しました。 마귀를 이기는 자는 바로 당신이라는 증거로 마귀들 예수님이 나타나면 벌벌 피고 도망가요. 悪魔を打ち砕く方がイエス様である証拠としてたくさんの汚れた霊や悪霊たちがイエス様の前では震え上がって逃げ出すわけです。 어떤 병도 귀신 들린 병들 다 치유돼요. どんな病気でも悪霊に疲れたことによる病気もどんな病でもイエス様は癒しまし 심지어 た。 죽은 사람도 살아나요. しまいには死者まで生き返らせました。 또 어떤 죄도 다 용서해 줘요. どんな罪でも許しました。 왜? 마귀를 멸하신 분이니까. なぜ？悪魔を打ち砕いた方だからです。 그분은 하나님뿐이에요. そんなことができるのは神様しかいないでしょう。 아담의 후손으로 태어난 우리 인간은 누구도 그거 할 수가 없어요. アダムの子孫で生まれついた人間にはとてもそんなことは絶対にできません。 왜 석가모니가 죽은 줄 아세요? どうして釈迦は死んでしまいましたか？ 병으로 죽어서 병으로. 病死しました。病気で死んだのです。 병의 심에 졌단 말이죠. つまり病気の力に負けてしまいました。 사망의 심에 졌어요. 死の力に負けてしまいまし 그런 た。 사람을 아무리 믿어도 자기 이길 수 없어요. なのでその釈迦をいくら信じたところで自分にやってくる死の力に勝つことができるでしょうか？ 인간은 누구나 다 병으로 죽고 늙어 죽어요. 人間は誰もが病気で亡くなったり、そして老いて亡くなります。 마귀에게 져요. 悪魔の死の力に負けてしまいます。 마귀 종이니까. 悪魔の奴隷ですから。 예수 그리스도만 ただイエス・キリストだけが 마귀를 이겼어요. 悪魔を打ち砕きました。 어떤 문제도 해결했단 말이죠. どんな問題でも解決します。 그리고 제자들이 물어보는 겁니다. その上で弟子たちに質問されました。 나를 누구라고 하느냐? あなた方は私を誰だと言いますか？ 근데 사상 사람은 아직도 예수님이 누군지를 모르고 있어요. ですがイエス様がいくらそんな印を見せても世の中の人々はまだイエス様が誰か分かりません。 이유는 뭐냐면 구약 성경을 그렇게 읽어도 여자의 후손이 하나님의 약속이라는 것을 몰랐던 거죠. なぜ分からなかったんでしょうか？あれだけ一生懸命旧約聖書を読んで研究してもその中でも女の子孫こそが神様の一番の約束であるということが分からなかったのです。 성경의 약속이 뭔지를 몰랐던 거죠. 聖書の大事な約束が何かが分かりませんでした。 본인이 왔는데 주인공이 その 오셨는데 約束の本人が来られたにもかかわらずです。 엉뚱한 말 세례 요한이다 에레미야다 엘리야다 그 엉뚱한 얘기를 하는 거죠. だから的外れな返事が返ってきますね。ある人はバプテスマのヨハネだ、ある人はエリアだ、ある人はエレミヤだと言います。 그러면 정말 주님은 답답하겠죠. 그러면 너희들은 나를 어떻게 아느냐? ですからイエス様はもどかしいでしょう。ではそれは置いといて、あなた方は私を誰だと言いますか？
베드로가 당신은 주님은 바로 살아계신 하나님의 아들 그리스도 여자의 후손이십니다. そこでペテロが言いました。あなたは生ける神の御子キリストです。 정확하게 그걸 알았어요. 正確に答えました。 이 바톤을 이제 깨달은 거죠. この約束のバトンをペテロが掴んだわけです。 그리고 베드로를 축복하신 거예요. ですからイエス様はペテロを祝福します。 그리고 정답받는 거, 구원받는 거, 축복받는 거 한 단어죠. ですから救われることも祝福される方法も簡単ですね。 이것을 믿고 있느냐 아느냐 아니에요. この約束のバトンを掴んでいるか、この神様の約束を信じているかどうかです。 그래서 갈라디아 3장 16절에 하나님의 약속이 바로 그리스도라고 또 설명해 줍니다. です。そしてガラテヤ3章16節にこの神様の約束がずっと言われていた神様の約束は他でもなくキリストのことなんだと改めて説明されます。 이 약속들은 아브라함과 그 자손에게 말씀하신 것인데 여럿을 가리켜 그 자손이라고 하지 아니하시고 오직 한 사람을 가리켜 내 자손이라 하셨으니 곧 그리스도라. ところで約束はアブラハムとその一人の子孫に告げられました。神は子孫たちにと言って複数を指すことをせず一人を指してあなたの子孫にと言っておられます。その方はキリストです。 약속을 성경을 뭐 하려고 주셨느냐? 약속을 믿으라고 주셨는데 何のために聖書は与えられていますか？神様の約束を信じるためです。 약속이 뭔지를 몰라. ですがその約束が誰のことなのかわからない。 그러니까 응답이 못 오는 거죠. そうなってしまうとたとえクリスチャンであったとしても答えは来ないわけ 그리고 です。 마귀에게 지는 거예요. 悪魔に負けてしまいます。 종교가 아닙니다. 우리는 私たちは宗教ではありません。 약속을 믿는 것이에요. 約束を信じる信仰です。 종교로서는 해결할 수 없는 그 마귀를 멸하신 그리스도를 믿는 거예요. 宗教では解決できない悪魔を打ち砕いたイエス・キリストを信じる信仰です。 그게 초대교회가 가졌던 그 약속이에요. またこれが初代教会の信じていた約束のバトンであり信仰でした。 그리고 예수님께서는 이 약속을 믿는 베드로에게 이 반석 위에 내가 내 교회를 세우리라. イエス様がこの約束を信じたペテロに何と言われますか？あなたの岩の上に私の教会を建てます。 음부의 권세가 너를 이기지 못하리라. ハデスの門もそれには打ち勝てません。 즉 마귀가 너를 이길 수가 없다. つまりこの信仰を持つあなたにもう悪魔は勝てません。 그렇죠. 마귀가 이길 수가 없죠. そうでしょう。 교회를. 悪魔がどうやって私たちに勝てますか？ 정작 이걸 믿는 아는 성도를 마귀가 이길 수가 없어요. この神様の約束を信じる生徒を教会を悪魔は打ち勝てません。 나는 어렸던 교회 다니는데 무당이 됐다. 그런 건 돼서 말도 안 되는 얘기가 되는 時 거죠. 々自分は幼い頃から教会に通っていましたが結局そこに答えはなくて霊媒師になりましたなんて人もいますがそんなことは話にもならないわけです。 나는 오랫동안 교회 다니는데 이제부터 예수 안 믿겠다. 그 말도 안 되는 얘기죠. 私は長いこと教会に通ってましたがでも結局意味がないのでもうやめます。これは話にならないことです。 교회는 다녔지만 약속을 몰랐어. それは教会に通っていたかもしれませんが神様の約束を取り逃していたということです。 약속이 뭐냐? 예수 그리스도. 神様の約束は何ですか？イエス・キリストです。 여자의 후손으로 오신 예수 그리스도. 女の子孫として来られたイエス・キリストで 사탄의 す。 머리를 깨뜨리시러 오신 예수 그리스도. 誰も解決できないサタンの頭を打ち砕いた女の子孫であるイエス・キリストです。 이게 약속이란 こ 말이에요. れが神様の約束です。 그것을 그 초대교회가 이걸 가지고 있기 때문에 그 유대교가 그렇게 발악을 해도 마귀 짓을 해도 이기질 못했어요. 초대교회를. 初代教会はこの神様の約束をしっかりと掴んでいたのでいくらユダヤ教が暴れて迫害して押しつぶそうとしてもびくともしませんでした。 결국은 다 유럽이 기독교가 むしろ 됐어요. 逆にローマ帝国全体をヨーロッパを福音化します。 313년에 콘스탄티누스라는 황제가 기독교를 공인했어요. 우리나라 이제부터 다 기독교를 믿도록. 長い間ローマ帝国は迫害しましたが313年コンスタンティヌス帝がキリスト教を公認します。 상황이 이제 180도 つま 달라졌어요. りもう状況が180度逆転したわけです。 그리고 유럽이 전부 다 뭐 기독교로 바뀝니다. そ 점점. してヨーロッパ全体がキリスト教に福音化されました。 근데요, 이것은 이상한 일이죠. 약속은 또 없어져요. ですが不思議なことにこの約束がまた失われてしまい 그래서 ます。 약속을 계시라고 이렇게 표현합니다. ですから約束は啓示とも表現されます。 계시란 말은 잘 숨겨지고 잘 보기 어려운 것을 계시라고 하죠. 啓示というのはベールがかかったかのようによく見えないよくわからないものだということです。 다시 말해서 구약 때도 어떤 사람은 잘 믿었는데 잘 알았는데 얼마 후에는 잃어버려요. 実際旧約時代においてもある時代においてある人はこの約束をしっかり信じたのですがその後の時代にまた約束が失われてしま 아브라함, う。 이삭, 야곱, 요셉까지는 잘 알았는데 그 후에는 잃어버려가지고 400년 동안 그렇게 노예가 되는 고생을 했어요. アブラハム、イサク、ヤコブ、ヨセフまではしっかりと約束が伝わったのですがその後の200年間は完全に約束が失われてエジプトの奴隷になってしまうでしょう。 또
다윗 잘 알았는데 다윗 죽고 나서부터 솔로몬 이후부터 점점 잃어버려가지고 또 70년 또 포로가 됩니다. ダビデもそうでした。ダビデはしっかりと約束を掴んでいましたが、ダビデの後ソロモンからはどんどん約束が失われていき、70年間バビロン帝国の捕囚になってしまいます。 교회도 마찬가지예요. 現代教会もそうです。 초대교회는 정말 약속이 뭔가를 잘 알았어요. 新約時代においても初代教会はこの約束をしっかりと信じていまし 또 た。 유럽이 다 이제 교회는 다 형식적으로 교회는 다 다니는 약속을 또 잃어버려요. そしてヨーロッパが福音化され、誰もが形式的に教会に行くようになったのですが、その中でまた約束が失われてしま 그리고 ったの 교회는 で 다 す。 다니는데도 막 재앙이 막 들이닥치는 で 거예요. すからみんな国民全員が教会に行くにもかかわらず、なぜか災いの時代になってしまいます。 200년 동안 저 십자군 전쟁을 해가지고 수많은 사람들이 죽었어요. 200年にわたる十字軍戦争でたくさんの人たちが亡くなりました。 뭐 이기지도 못하고 結局勝利することもできずです。 또 그에 또 흑사병이 돌아가지고 또 3분의 1이 또 죽어요. 유럽 後 사람들이. にはペストが流行り、ヨーロッパの3分の1が死んでしまい 아, ます。 왜 이렇게 전부 다 교회 다니는데 그런 재앙이 옵니까? みんなが教会に通っている時代なのにどうしてこんな災いが来ますか。 그걸 암흑시대라고 그래요. 暗黒時代と言われます。 즉 약속이 없어진 つ 시대. まり約束がなくなってしまった時代です。 그걸 알았어요, 이제. これを悟りました。 그게 이제 루터가 그걸 悟った 알았습니다. のがルターです。 아, 루터가 이 약속이 없어졌구나. ルターがこの聖書の中でも神様の約束が失われている。 루터는 정말 그 시대에 가톨릭에 비해서는 아무것도 아닌 사람이었어요. ルターはその当時のカトリックの権力に比べると何でもないものでした。 근데 약속을 가지고 있고 싸웠어요. ですが神様の約束を信じて戦いました。 누가 이겼습니까? 루터가 勝 이겼어요. ったのはどちらですか。ルターでしょう。 우리가 현관에 루터가 설교한 내용을 그림으로 그린 게 있어요. 福音宣教協会の名古屋教会の正面玄関にルターのメッセージを絵画にしたものが飾ってあります。 이 마귀가 이 인간을 막 지옥으로 집어넣으려고 그래요. 悪魔が後ろから人間を槍でつつきながら地獄に追いやります。 옆에 종교가들이 이거 보고는 어떻게 도와줄 수가 없어요. 追いやられる人間たちを宗教家が見てはいますが、これといった解決策を提示することはできず、ただ見ているだけです。 여자의 후손으로 예수 그리스도가 오셔가지고 ですが女の子孫であるキリストが来られて 십자가에 죽으시고 十字架につけられ 부활하셨어요. 復活しました。 사망의 권세를 이겼어요. 死の力に悪魔に打ち勝ちまし 그리고 た。 마귀를 멸하셨어요. 悪魔を完全に滅ぼしました。 마귀가 예수님에 의해서 완전히 깨져버렸어요. 悪魔 머리가. がイエス様によって完全に頭を踏み砕かれて 그게 います。 루터가 증거했던 메시지예요. これがルターの述べ伝えたメッセージであり、神様の約束です。 그러니까 마귀는 곱장 못하죠. ですからその前で悪魔は身動きもできませんでし 그러니까 た。 이 개혁교회가 조만했는데 종교개혁교회가 근데 이 프로테스탄트가 세계를 지배하고 있어요. そしてこの改革派教会というのは始まりは本当に小さかったのですが、この宗教改革を通して世界を動かすようになっていきます。 프로테스탄트 믿는 나라가 더 훨씬 발전하죠. 그러니까. 実際カトリックよりもプロテスタントを信じる国々がずっと発展していくわけです。 근데 문제는 또 이제 많은 기독교 프로테스탄트가 많이 생겼는데 이 복음이 이 여자의 후손이라는 복음이 없어졌단 말이죠. ですが近現代においてはこのプロテスタント教会が随分増えたのですが、その中でもまたこの女の子孫イエス・キリストの神様の約束が見落とされていきます。 제가 인도나 파키스탄 가서 목사님들한테 예수님 그리스도가 뭘 하십니까? 십자가에서 죽으시고 부활해서 뭘 하셨습니까? 라고 제가 질문을 하면은 私はインドやパキスタンなど海外宣教に行って現地の牧師たちにメッセージをするときに、まずイエス・キリストは何をしてくださいましたかと質問をします。 다 뭐 이구동성으로 해요. 죄를 용서했다고는 해요. すると、みんな口を揃えて罪を許してくださいましたと答えます。 뭐 맞는 말이에요. 맞는 말. 確かにそうです。 영원한 생명을 주셨다는 말도 해요. 永遠の命をくださいましたという答えもあり 근데 ます。 그 얘기는 더 뭐 있냐고 또 질문하면 그 얘는 대답을 안 해요. ですが他にはと聞くともうそこから答えが返ってきません。 죄를 용서한 것도 복음은 복음이지만은 원래 성경에서 약속하신 진짜 오리지널 복음은 그게 아니라 사탄이 머리를 깨뜨리시는 왕이시라니까. 確かに罪を許された福音も福音ではありますが、一番最初に提示されたオリジナルの福音というのは何なのかというと、悪魔を打ち砕いた王なるキリストであるわけです。 그게 더 중요한 복음이에요. これが一番大事な福音です。 그게 핵심이란 말이죠. これが福音のコア、核心であるわけです。 몰라요. ですがみんな知らない、見落としています。 내가 아는 목사 나 만난 적이 없어요. 私がこれをもう初対面で最初に聞かれてすぐこの悪魔を打ち砕いてくださいましたと答える人を見たことがありません。
그게 현실이란 말이죠. これが今の現実になってしまってい 그러니까 ます。 이걸 우리 교회만큼 이걸 강조하는 교회 많이 없습니다. ですがこの福音宣教協会ほどこの神様の約束を強調する教会はないでしょう。 다락방 전도운동만큼 강조하는 교회가 また 없어요. タラパン伝道運動ほどこの福音を強調する団体もありません。 그러니까 그 이상하다고 하는 사람들 있어요. だから逆に変わっているからおかしいと考える人たちもいるわけです。 정상을 틀렸다고 하면 되나요? 本来の取り戻した回復した正常を異常だと言っている状態になっているわけです。 갈수록 표시가 안다니까. ですが時間が進めば進むほどどちらに力があるか分かります。 이 복음을 가지고 있으면은요 갈수록 표시가 납니다. この福音を神様の約束を握っていると時間が経てば経つほど分かります。 승리하게 돼요. 勝利することが分かります。 영원한 약속이기 때문에 永遠な約束ですから 우리가 이것을 가지고 있습니다. 私たちはこの約束を握っています。 한국은 요즘은 교회 많잖아요. 例えば韓国の場合韓国は教会が多いんですね。 그런데도요 뭐 허경영이라는 사람이 나와서 자기가 삼일체 하나님보다 높은 사람이라고. ですが変な新興宗教の教祖みたいな人が現れて自分が三位一体の神様より高い神なんだと。 그 사람 한 번 만나려면 10만 행 아니면 100만 행 뭐 이러예요. そしてその人に一度面会するために10万円とか100万円とか積まないといけない。 그렇게 そんな宗教が 교회가 많은데도 삼일체 하나님보다 높다는 문선명은 저리 가라고 그래요. そんなに教会がたくさんあるのに自分が三位一体の神より偉大なんだというようなそんな自称する教祖に対して何の影響力も与えることができていないわけです。 뭐 신천지가 얼마나 많은지 몰라요. また新天地がどれほど広まってしまっているか 교회는 꼼짝도 못하고 있어요. 教会はそれらに対してどうすることもできないでいます。 왜 그렇습니까? なぜでしょうか。 그 마귀 들리는 종교를 이기먹질 못하고 있어요. 完全にこういった宗教は悪魔に疲れた悪魔の宗教でしょう。ですがそれに対してこれといって教会が戦えていない勝てていないということです。 본질을 놓쳤단 말이에요. つまりそれは教会が本質を逃してしまっているからです。 복음 중에 복음이 마귀를 멸하신 福 그리스도예요. 音の中の福音が悪魔を打ち砕いた大なるキリストで 여자의 す。 후손으로 오신 그리스도. 女の子孫として来られたキリストです。 이것을 가지고 있다는 것은 얼마나 큰 응답입니까? これが失われている中で私たちが掴んでいる信じているということはどんなに素晴らしいことでしょう 제가 か。 우리 교회 역사를 쭉 보면서 우리 교회가 조금 어려움이 오실 때마다 딱 발견한 것이 이게 마귀 역사였고 결국은 이 복음이 그때 더 강조되어야겠구나. 福音宣教協会の遠隔を振り返りながら確認することは当教会に困難がある時というのは今振り返るとやはりサタンの攻撃ですしそれを通してもっとこの悪魔を打ち砕いた大なるキリストを掴んで回復してきたということが分かります。 또 어떤 사람은 실컷 들었는데도 그 가치를 몰라요. ですがある人はもうずっと講談メッセージを通して聞いているにもかかわらずこの重要性この価値が分からないとも言えます。 꼭 계시기 때문에 그러겠지만은 確かに啓示ですので神様がお選びになった人たちに示されるものではあります 이 が 가치만 안다면 끝납니다. せっかく聞いているのであとはこの価値を私たちが掴むときに完全に勝利します。 응답되는 것은 시간 문제예요. するとこの約束を握っている人が勝利して答えられるのはもうあとは時間の問題です。 아멘. 그래서 이 계시록 보면은 마세가 될수록 별별 마귀가 만든 종교가 판을 친다고 나와 있어요. 実際黙示録を見てみると終わりの時代になればなるほど悪魔サタンが大いに働きありとあらゆる偽りの宗教が立ち起こることが書いてあります。 그 종교에 속으면은 끝나는 거죠. です 구원 が 받을 수 その 없잖아요. 宗教に教会が負けてしまいたくさんの人たちがその宗教に騙されるようになったらもうダメでしょ 그래서 승리해야 해요. う。ですから勝利を得なければなりません。 마귀에게 승리하는 답을 우리에게 주셨어요. 悪魔に対して勝利を得る奥義を私たちに与えられま 또 し 어떤 た。 사람은 그럼 복음성교회만 구원이 있고 다른 데는 없냐? 그런 말 하는 게 아니잖아요. ある人はじゃあ福音宣教協会だけに救いがあって他の教会にはないんですかなんていう人もいますがそういう話をしているわけではないでしょう。 그런 말 하는 게 아니잖아요. 원칙 복음이 뭐냐를 얘기하는 救い 거죠. があるかないかという話ではなく本当の現職福音が何かという話をしているのです。 예수님이 내 죄를 용서했다는 그만 믿어도 천국 가요. 確かにイエス様が私の罪を許してくださいました。これを信じるだけでも救われます。 그것도 복음이에요. これも福音の一側面ですから。 그러나 그 복음으로는 마귀에게 질 수가 있다 ですが 이거죠. この側面だけでは悪魔との霊的戦いにおいては負けてしまうわけです。 그러니까 현실이 그렇잖아요. 일본 교회가 지금 천리교회나 이 뭡니까 창가학교나 이런 종교에 지고 있잖아요. 実際そうでしょう。今日本教会が創価学会や天理教などの新興宗教に勝てていますか？ 왜 교회가 외칩니까? 教会なのになぜ負けていますか？ 그게 복음이 그
원색 복음이 없으니까 一番 그렇죠. の現職福音のコアを見落としているからでしょ 그러니까 질 수밖에 う。 없죠. ですから勝利を得ることができません。 주님께서는 마귀를 멸하러 오셨습니다. イエス様は悪魔を打ち砕くために来られました。 극단적으로 말하면 마귀가 만든 종교를 쳐부수러 오셨어요. ある意味、さらに言えば悪魔が作った偶像宗教を打ち砕くために来られたので 그 す。 사람들 구원하러 오셨어요. そして偶像宗教によって滅びている人たちを救い出すために来られました。 그리고 교회 그런 믿던 사람들이 자꾸 돌아와야 하잖아요. キリストの福音によって偽りの偶像宗教に騙されていた人たちがどんどん教会に帰ってこないといけません 우리 ね。 교회는요 그런 뭐 천주교 믿는 사람, 청가교회 믿는 사람 그런 사람들 많이 돌아오잖아요. 実際福音宣教協会はこの現職福音を握っているので、天理教を信じていた方、創価学会を信じていた方々、そういう方々がたくさん立ち返って救われています。 아니 솔직히 얘기해서 우리 교회만큼 일본 사람들이 주동이 돼서 이렇게 성도가 있는 게 많이 없습니다. また福音宣教協会ほど日本現地の生徒の皆さんがこれほど力強く立ち上がってたくさんの働きをしている教会はありません。 그 복음이 마귀를 이기는 복음이기 そ 때문에 れはなぜ 그렇습니다. か私たちに悪魔に打ち勝つ現職福音があるからです。 지금 좀 어려움이 있더라도 그 시간 문제입니다. 다 해결돼요. 今生徒の皆さん個人個人においては困難があるかもしれません。ですがこの約束のバトンを握っている皆さんは時間の問題です。すべて回復 그 され勝利します。 성경의 약속이고 교회사의 약속입니다. それが聖書の約束であり、教会史を見ても確認できる約束だからです。 그렇다면 세 번째, 그러면 우리는 응답을 받을 수밖에 없고 응답 받을 수밖에 없는데 사실 뭐 갈등 속에 있고 여러 어려움 속에 있는 분도 많이 있습니다. では3つ目です。私たちはこの現職福音、大なるキリストの福音の約束を持っているので答えられるしかないのですが、現実においてはそれを見落としたり揺れてしまったりすることがあります。 이번엔 제가 선대 갔는데 우리 한국 권사님들 두 분 만났는데 좀 몸이 요즘 아파요. 그런 얘기를 할 때 내 마음이 아팠어요. 先週仙台教会に行ってまいりましたが、そこで生徒さんから最近体の調子が悪くて病気なんですという話を伺ってとても胸が痛みました。 얼마나 중요한 분들이에요. 정말 건강하고 정말 이 복음으로 일본에서 많은 열매도 맺고 정말 최고로 행복해야 할 거 아니에요. 어떤 종교 믿는 것보다도 어떤 사람보다도 本当に大事な方々でこれからも健康に長生きされて教会を支えて、そしてたくさんの実りを受けていかないといけない、そういう大事な方々ですね。 그래서 제가 이 복음을 준비하면서 이 메시지를 준비하면서 7가지의 응답을 제가 이게 정리해봤습니다. なので今日のメッセージを準備しながらこの7つの答えというものを整理しました。 우리가 예수님께서 이 복음을 안 제자들에게 3년 동안 뭘 가르쳤냐면은 イエス様はこの福音、約束のバトンを握った弟子たちに3年間にわたって何を教えたのか。 다 버려라. 全部捨てなさい。 염려 버려라. 思い煩い捨てなさい。 걱정 버려라. 心配捨てなさい。 동기 욕심 버려라. 動機、自分の欲望捨てなさい。 쓸데없는 거 다 버리라 いら 그랬어요. ないものは全部捨てなさいと言われました。 자기 십자가를 지고 와라. そして自分の十字架を背負ってついてきなさい。 이제 너희들 필요 없다. 다 이제 자기 가진 거 다 귀하다고 생각한 거 다 그 쓰레기와 마찬가지인 거 つま 버리라고 り 그랬어요. これまで自分が大事だと思ってきたものは全部捨てなさいということです。 왜 복 바톤을 가지고 있으니까. なぜですか？何よりも大事な約束のバトンを持っているからです。 그리스도를 모시고 있으니까. キリストと共にいるからです。 자존심도 버리고 プライドも下ろして、 섭섭한 것도 버리고 自分が認めてもらえないというこの承認欲求も下ろして、 아니 다 받아놓고 괜히 아무것도 아닌 것 때문에 시험 들고 여러 가지 갈등 갖는 거예요. 一番大事な約束のバトンを持っているのにそれは差し置いて他のものをいっぱい胸いっぱいに持ってそれで葛藤したりつまずいたりしているわけ 또 です。 괜히 교회 온 성도의 마음 안 든 것도 괜히 갈등 가지고 そして他の生徒に対してこれが気に入らないあれが気に入らないと葛藤してしまったり、 뭐 사람에 대한 갈등 人に対する葛藤、 다 그거 버리면 되는 거죠. それは全部捨てれば終わる話 근데 です。 어떻게 보면 죽으면 없어져요. ではどうすればなくなるのか。死んでしまうと全部なくなるでしょ 그래서 う。 십자가를 지으라고 했어요. ですから十字架を背負ってついてきなさ 그 いと言わ 말은 れたの 다 です。 버리라 이 말이에요. 죽은 사람처럼 하라 이거죠. これはもう死んだもののようにこれまで自分が大事に抱えていたものは全部捨てなさいということです。 할렐루야. 다 버립시다. 全部捨てましょう。 자존심도 염려도 다 버리고 섭섭도 다 버리고 自分の大事にしてきたプライドも思い煩いも心配も全部下ろすことです。 그러면 응답이 계속 와요. その時に答えが始まります。 그리고 두 번째로는
미션을 주었어요. 세계보고만을 미션을 そし 주셨어요. て代わりに持つべきものが与えられました。ミッションです。世界福音化のミッションです。 이걸 다 전달해야 하잖아요. これをなぜならこの約束を他の人たちにも伝えないといけないから 바톤을 です。 가졌으면 다른 사람에게 전달하는 게 삶이에요. 約束のバトンを受け取ったならば次の走者に渡さないといけないでしょう。 바톤은 전 세계까지 가요. そのバトンは全世界にまで伝わらなければなりません。 할 일이 없는 사람일수록 전 세계 갈 생각하세요. 今自分は特に暇ですという人ほど全世界に行くことを考えて準 할 備 일이 して 있는 ください。 사람은 그 현장에서 전하는 거예요. いや何もすることがありませんという方は自分の現場で伝えてください。 그래서 이 어떻게 하냐면 세 번째입니다. 교회의 중요성. 어떻게 전달하면 교회를 통해서 이루어지는 そして 것입니다. 3つ目、このバトンを伝える方法は3つ目、教会中心を通してなされます。 10일 동안 마가다락방에 모여서 집중했어요. 実際初代教会も10日間どこに集まったか、マルコの屋上の間の教会に集まって集中しました。 교회가 중요하고 교회에 있는 일들이 내가 다니는 교회가 얼마만큼 중요하냐, 내 교회가 중요하다, 내가 여기서 할 일이 많다, 이거 알면은요 건강해집니다. 自分の通っている教会の重要性が分かり、教会の働きの重要性を知り、そこに携わっていきたい、関わっていきたいという時に健康が回復されます。 저는 여러분이 기도해 주셔서 그렇고 대표교회 때마다 저를 위해서 기도하는데 흔해죠. 그래서 그런지 27년 동안 감기 걸려가지고 설교를 한 번 못 온 적이 없어요. 27년 동안 한 번도 내가 강단에 안 서본 적이 없습니다. 今日も長老の代表祈りのおかげで私の健康のために5つの力のために祈ってくださいましたが、本当に皆様の祈りのおかげで27年間牧会をしてきて、たったの1週も体調を崩して講談に立てなかったということが1回もありませんでした。 왜냐면 교회 중요성, 내가 설교하자면 안 된다. 교회 중요성을 파장 목사니까 그걸 느끼지 않습니까? それは私自身牧師だからこそこの教会の重要性、この秀逸の講談を守ることの重要性をやはり分かっているからです。 이번에 가니까 요코 야마자키 입국고 권사님이 나이가 80이 넘은 분이에요. 그런데 건강하시더라고요. 先週仙台に行ってまいりましたが、仙台には山崎育子監視がいらっしゃって、もう80になられるご高齢の方なんですが、もう今でもとてもお元気でした。 예수 믿기 전보다 더 건강해졌다고 그래요. イエス様を信じる前より今の方が元気ですとおっしゃっていました。 근데 비결 알았어요. 전도 캠프 하는데 누구보다도 가장 먼저 일찍 오시더라고요. 秘訣を見ていて分かりました。伝道キャンプのプログラムの中で誰よりも一番先に来られていました。 다시 먹은 사람들 할 일 없잖아요. 確かにもう80になっていらっしゃると何か仕事が忙しいとかそういうことはないでしょう。 집에 앉았으면 괜히 쓸데없는 걱정, 염려, 근심이 찾아옵니다. そしてよくここで高齢の方々が何もすることがないからとただ家でだけ座っていると、もういろんな悩み事、心配事、良くない考えがたくさん頭をよぎります。 교회 오면 말씀 듣고 기도하고 전도하고 오면 건강해져요. ですが教会に来るとどうですか？御言葉を聞いて賛美して祈って一緒に現場に伝道に行って、だからどんどん元気になるわけです。 제가 이번에 만난 그 권사님한테 그랬어요. 시간 많지 않아요. 집에 계시지 말고 동북 지역에 신학교도 있어요. 신학교 와서 말씀 듣고 훈련 받고 재밌지 않아요. 그러면 힘이 나고 앉아 있으면 괜히 걱정이 생기고 괜히 사탄이 찾아오지 않습니까? 今回仙台で会った監視さんにも言いました。たくさん時間があるでしょう。じゃあ教会に来て教会中心に生活して、また東日本進学校の訓練もありますから参加してください。するとどんどん元気になって力づけられます。家の中にいてももう悪魔がいろんな形で考えに働くだけなわけです。 매일 주일 메시지를 계속 듣고 그러면 힘이 나죠. ですが主日の講談メッセージを聞き続けてすると力が湧きます。 운이야 목사님은 뭐 계속 뭐 아침부터 눈 떴다 하면 주일 메시지 계속 CD 듣고 있습니다. ウニア牧師の場合は今もとってもお元気なんですが、秘訣は何かというと朝目を覚ました瞬間から講談メッセージを流して聞いているとのことです。 90 먹은 분인데 얼마나 건강했는지 몰라요. もう90の方なんですがとってもお元気で健康です。 저는 이 어마어마한 복음을 가진 교회 성도님이기 때문에 응답받을 수밖에 없고 축복받을 수밖에 없고 성공할 수밖에 없어요. 행복할 수밖에 없습니다. 福音宣教協会の皆さんはこの素晴らしい神様の約束のバトンを握った皆様ですので、答えられるしかないし祝福するしかないし勝利するしかないし成功するしかありません。 그래서 다른 종교를 다 이겨야죠. 다른 종교를. どれくらいかそうなって他の偶像宗教に勝利していかないといけないでしょう。 우리 후대 렘넌트들이 정말 응답받고 서밋들이 돼서 다른 종교들보다 다 구원해야죠. 私たちの次世代のレムナントたちが成功してサミットになり、他の偶像宗教とはこの福音は違うんだということを明らかに証明していかないといけないでしょう。 주님이 약속해서
꼬리가 되지 않고 머리가 되겠다고 약속했잖아요. イエス様が約束されています。尾になることなく頭になりますと 아, 神様は約束されま 천대까지 した。 복을 주시겠다고 약속했잖아요. 千代先まで祝福となると言われました。 이 약속을 가지고 있기 때문에. なぜなら私たちは神様の約束を持っているからです。 그리고 믿고 누리는 것입니다. あとはその価値を知り信じて味わいましょう。 우리 모든 성도들이 정말 이번 주 말씀처럼 나는 약속의 바톤을 가진 성도고 교회 全生徒 다닌다. の皆さんが私は約束のバトンを持っている生徒であり教会だということを味わってください。 그건 영원한 하나님의 약속이에요. これは変わらない永遠な神様の約束 이건 です。 너무너무 중요한 것이에요. あまりにも大事な約束です。 그래서 정말 자부심 갖고 확신 갖고 승리하시길 주의 이름으로 축복합니다. その自負心を持って確信を持って勝利なさることを願います。 기도하겠습니다. 하나님 감사합니다. お祈りします。神様感謝します。 주님께서 이번 주 말씀의 바톤에 언약의 바톤을 붙잡은 우리 성도 교회 정말 하나님께서 증거 주시고 응답 주시고 누리게 하여 今週 주시옵소서. の御言葉の通り神様の約束のバトンを持った生徒たちです。この祝福を味わいながら今週1週間十分に祝福され答えられ味わわれるように主が働いてください。 마귀는 이길 수 없는 성도요 교회입니다. 悪魔は打ち勝てない生徒であり教会です。 성도들이 건강을 회복시켜 주시고 生徒の皆さんに主が健康を回復してください。 평안을 회복되게 하시고 平安を回復してください。 힘이 회복되게 하여 力 주옵소서. を回復してくださ 응답이 い。 회복되게 하여 答えを 주옵소서. 回復してください。 그래서 증인되게 하여 주옵소서. そして証人にならせてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。아멘. アーメン。